เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการนานาสาระ สะปะสะปันจากตุ๊ลุงในวัง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม สถานีวิทยุพระพุทธศาสนา และจริยธรรม ซึ่งในวันนี้ก็ได้กระจายเสียงจากห้องส่งวัดยางกวง ตำบลหายา อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ในเมตตาอุปถัมภ์ของมูลนิธิพระครูบายางกวงสามัคคีการกุศล โดยต้านเจ้าพระครูปลัดสุรเดช สิริสุวรรณโณ ผู้อำนวยการสถานี และสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และสถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ในเมตตาของต้านผู้อำนวยการต้อม ได้เมตตาถวายเวลาหื้อกับตางรายการ ก็เป๋นประจ๋ำกู้วันเสาร์และวันอาทิตย์ เฮาได้มาปบปะกั๋น ก็จื้อรายการก็คงต้องย้อนกลับไปเป๋นรายการนานาสาระ เพราะว่าช่วงนี้ข่าวสารงานบุญมันบ่มี ก็เลยเอาเรื่องราวต่างๆ มาอู้มาจ๋า หื้อกับป้อออกแม่ออกศรัทธาในเวลายามค่ำยามแลง ตางคลื่น FM 96 เมกะเฮิรตซ์ ก็ปะกั๋นตั้งแต่ 5 โมงไปจ๋นเถิงเวลา 5 โมงเกิ่ง ส่วนตางคลื่นของ 104.50 เมกะเฮิรตซ์ และตาง CM77 ปะกั๋นตั้งแต่ 5 โมงไปจ๋นเถิง 6 โมงมะแลงเน่อ เพราะฉะนั้นก็แจ้งหื้อญาติธรรม FC แฟนรายการได้ฮับทราบ หากว่าฟังจาก 96 เพราะว่าเปิ้นจะได้ถ่ายทอดในก๋านนำญาติโยมเข้าเฝ้าพระพุทธเจ้า โดยก๋านไหว้พระสวดมนต์ทำวัตรเย็น จากวัดดอยสุเตพ ก็ตั้งแต่ 5 โมงเกิ่งหรือ 5 โมง 40 เป๋นต้นไป เพราะฉะนั้นก็ในส่วนของตางวัดฝายหิน ตาง CM77 ก็จะลิงก์สัญญาณไปจ๋นเถิง 6 โมงมะแลง เคารพธงชาติ ดังนั้นขอแจ้งหื้อญาติโยมตังหลายเน่อ เริ่มตั้งแต่เมื่อตะวา ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ก็ได้มอบถวายเวลาหื้อกับตางรายการแถม หลังจากตี้ทุกเจ๊าเวลา 6 โมงเถิง 7 โมง ตุ๊ลุงก็จัดรายการตางคลื่นของวัดฝายหินเป๋นประจ๋ำกู้เจ๊า แล้วก็ในช่วงของวันเสาร์วันอาทิตย์ ต้านอาจ๋ารย์ได้ถวายเวลาลิงก์ไปตาง ลิงก์จาก 96 ไป ก็แจ้งหื้อญาติโยมตังหลาย หากว่าก่ำลังฟังไป ติดพันไป หากว่าตางคลื่นของ 96 เปิ้นลิงก์สัญญาณก๋านถ่ายทอดสวดมนต์ไหว้พระทำวัตรแล้ว ก็ถ้ายังจะฟังต่อก็หมุนไปตาง 104 หรือหมุนไปตาง 97.5 เน่อ ก็ต๋ามอัธยาศัย หรือจะไหว้พระสวดมนต์ร่วมกับพระเดชพระคุณหลวงป้อ ก็สุดแล้วแต่ อันนี้แจ้งหื้อเปื้อทราบ ในรายการของตุ๊ลุง ปะกั๋นวันนี้หลังจากตี้ได้ฟังรายการของตางวัดอุโบสถน้ำดิบนะ เปิ้นเน้นตะกี้นะ กู้เตื้อโบสถ์น้ำดิบ โบสถ์หรืออุโบสถอันเดียวกั๋น เปิ้นจบลงไปละวันนี้ ก็มาฟังตุ๊ลุงต่อ ก็ตะกี้เปิ้นก็อู้ในส่วนของก๋านกิจ ภารกิจนิมนต์ นึ่งในนั้นตุ๊ลุงงดก่อน ของต้านเจ้าเปิ้นฮับ ของตุ๊ลุงงดก่อน มีหลายต้านหลายคน เฮ้อ ตุ๊ลุงจะว่างดก็เพราะสถานก๋ารณ์มันยังบ่เข้าตี้เตื้อ ถามว่าตุ๊ลุงกั๋วก่อ ก็กั๋ว ใค่อยู่โดยศรัทธาไปเมินๆ ก่อนเนาะ มันบ่แน่ เพราะมันบ่หันเหมือนมัดเหมือนเมน ก็เดี๋ยวไปเป๋นหยังขึ้นมา ศรัทธาก็จะมาย้ำมาซ้ำหั้นมา นะ นะ บอกแล้วบ่เจื้อ อย่า ก็ช่วงนี้ก็ขอเมตต๋ากับศรัทธานาบุญเฮาก่อน มีหลายงานตี้โทรศัพท์มา อย่างแต่เจ๊าแม้แต่โยมจะมา เปิ้นว่าจะปาลูกบ่าว ซึ่งเป๋นนายร้อย ก่อนเปิ้นก็มาขอปอน เดี๋ยวนี้เป๋นนายร้อย จะมาขอปอนบอกว่า ต้องมาเตื้อ เพราะว่ามาต่างจังหวัดตวย เอาไว้ปะกั๋นปู๊น ยามเมื่อศึกสงบ ก็ช่วงนี้ตุ๊ลุงก็อยู่วัดตั้งแต่ทำบุญวันเกิดหื้อแม่เลี้ยงนาง สืบจะต๋าหื้อป้อเลี้ยงทรง แม่เลี้ยงนางมาจ๋นเถิงบัดนี้ ก็งดอยู่วัด บ่ได้ไปไหน ก็ลวดแจ้งญาติโยมศรัทธาตวยเนาะ บางเตื้อก็ เปิ้นมานิมนต์ ก็แล้วยิ่งบ่าเดี่ยวซ้ำยิ่ง ไปเตสน์ก็ตึงบ่ม่วน บ่ใจ้ว่าหยัง บ่ม่วนจาใด คนฟังมันก็ตึงบ่หลาย เพราะเปิ้นบ่หื้อมั่วสุมกั๋นนัก บ่หื้อจุมนุมกั๋นนัก อย่างงานศพบ่าเดี่ยวยิ่งตางเจียงใหม่เฮานี่ ห้ามเกิน 20 คนโด ไปเตสน์นี่ 20 คน ก็ช่วงนี้ก็ต้องแจ้งหื้อญาติโยมไปก่อนเนาะ เวลานี้ก็อย่างตะกี้ต้านพระครูปลัดทนงฮับแจ้งจากเอฟซีว่าบางตี้ก็ฝนตก บางตี้ก็แดดออกแสแล ก็ตี้วังสิงห์คำนี่ก็แดดแสแลอยู่ ไม่มีฝน ไม่มีลม อากาศก็มอก ปอประมาณ บ่ฮ้อนเกินไป ยามค่ำยามแลง แดดร่ม ลมตก ก็มาปบมาปะกับตุ๊ลุงในวัง บางต้านก็อาจจะก่ำลังโกนหม้อแก๋งขะล่ง ขะล่ง ขะล่ง โห ต้มเอ็ดถอบ โห อะหยังบ่ฮู้เนาะ เยียะกิ๋นเยียะว่ากั๋นไป ไปไหนก็บ่ได้หรอก ต่างคนต่างอยู่บ้านอยู่จอง ตั๋วใผตั๋วมันต๋อนนี้ อย่างตี้วันก่อนตุ๊ลุงได้บอกว่า โอ้ ช่วงนี้กิ๋นของเก่า ศรัทธาก็ไปใส่บาตร ศรัทธาก็ไปบิณฑบาตเนาะ ศรัทธาก็กั๋ว เพราะฉะนั้นตางวัดตางวาก็ต้องจ้วยเหลือตั๋วเองไปก่อน เนี่ย ทำสำรับกับข้าวกั๋นไป ป๋ากระป๋องพ่อง มาม่าพ่อง หยังพ่องไป ฉันเพื่ออยู่ หื้อประทังชีวิตหื้อมันรอดป๊นจากโควิดไปก่อน ก็วันก่อนต้องอนุโมทนาขอบคุณเป๋นอย่างยิ่งกับโยมธนวัฒน์ โยมทัศน์พิชา หรือป้อเลี้ยงส่งแม่เลี้ยงนาง ได้ยินตุ๊เจ้าประกาศว่า โอ้ ใผได้กิ๋นหยังลำๆ ดีๆ ก็ส่งมาตางวัดพ่องเน่อ ปรากฏว่าป้อเลี้ยง ปะโต ซื้อครัวมาหื้อ มีสะปะสะปัน ผักกาด กะหล่ำ คะน้า บักเขือ มะละ บ่าฮ่อย จิ๊นหมู ไข่ ทุเรียน ข้าวสารแหมนึ่งกระสอบ โอ้ ขออนุโมทนาเป๋นอย่างยิ่ง ก็ตุ๊เปง ตุ๊เปงก็ไปจัดก๋าน ตุ๊เปงนี่บ่ใจ้ใผเนาะ โยมแม่บ้าน เปิ้นมาอุปถัมภ์อุปัฏฐากวัด ตึงเจ๊าตึงเพล แต่เจ๊า แม่อุ๊ยหม่อนลอย ถ้าจะได้ยิน อินดูตุ๊ลุงเหรอ ใจ๊หลานซื้อก๋วยเตี๋ยวมาถวายเพล สี่ห้าชุดตวยกั๋น ก็อนุโมทนากับแม่อุ๊ยหม่อนตวย อันนี้เบื้องต้นเนาะ ยังบ่ได้สักอย่างเตื้อ อนุโมทนาขอบคุณเปิ้นก่อนเนาะ ยี่ได้ เปิ้นอุตส่าห์ทะนุถนอม เปิ้นอุตส่าห์เอามาถวาย แก้สถานก๋ารณ์จ้วยทำนุบำรุง ก็ต้องขออนุโมทนาขอบคุณก่อน แต่ว่าได้อู้ได้จ๋าเกี่ยวกับเรื่องก๋านเข้าอินทขิล หรือว่าก๋านปู๋จาเสาอินทขิล ต๋ำนานอินทขิล มาอู้มาจ๋าหื้อป้อออกแม่ออกศรัทธานาบุญได้ฮับฟังกั๋น ก็จบลงไป เปิ้นเริ่มตั้งแต่ตะวา ตะวานี่พิธีบวงสรวง วันนี้ไปแหมปู๊นน่ะ จ๋นเถิงเดือน 9 ออก เปิ้นเอาเดือน 8 เข้า เดือน 9 ออก แต่ลืมไปละ เปิ้นออกวันตี้เต้าใด อันนี้แจ้งแต่เปิ้นไม่เปิดโอกาส บ่ใจ้บ่เปิด เปิ้นบ่เปิดหื้อเข้าร่วมเน่อ เพราะต้องจัดกั๋นภายใน เป๋นไปต๋ามมาตรก๋านฮักษาควบคุมโรคระบาด ก็ศรัทธานาบุญเฮาก็อยู่บ้านอยู่จอง ตั้งจั๊ดตั้งจิตอธิษฐานเอาเน่อ เพราะว่าก็ต้องปฏิบัติต๋ามตางราชก๋านบ้านเมืองเปิ้นสั่งก๋านมา เฮาบ่ปฏิบัติ มันมีกฎหมาย เกิดมีอะหยังขึ้นก็จะลำบาก ดังนั้นก็ถามว่าเปิ้นเข้าอินทขิลก็เข้า แต่มีพิธีเจริญพระพุทธมนต์ เครื่องพลีกรรมต่างๆ จัดเต็มสตรีมต๋ามแบบเบ้าทั้งนั้น แต่เปิ้นบ่เปิดหื้อใส่ขันดอก บ่เปิดหื้อศรัทธาเฮาญาติโยมเข้าไปร่วมกั๋นหลาย เพราะก็ต้องป้องกั๋น เกิดกระเดียวไปเข้าไปเป๋นคลัสเตอร์ใหม่แหม โอ้ จะติดจะเดือดร้อนเนาะ ก็แจ้งหื้อศรัทธานาบุญเฮาได้ฮับทราบ หลายงานเน่อ ก็อดเอา ตางวัดก็ง่อมก็เหงา ศรัทธานาบุญเฮาก็เงียบก็เหงา ไปตางใดก็เป๋นอันกั๋วกั๋นไปหมด ปะตกปะเสี้ยง เนี่ย ถ้าเฮาอยู่จ้วยกั๋นต๋อนนี้ก็จ๋ำนวนสถิติก็เริ่มจะลดลง ลดลงพ่อง ประกอบกับต๋อนนี้ยาวัคซีนก็เริ่มมาฉีดหื้อ ก็จะคลี่คลายไปแหมบ่เมิน เฮาก็จะฝ่าฟันโรคระบาดนี้ไปตวยกั๋นเน่อ ก็เยียะกิ๋นก็เยียะไปเน่อ ทำงานก็ทำไป มีภารกิจอันใดก็ทำไป ฟังไปตวย ทำงานไปตวย ไม่เป็นไร สบายสบาย สไตล์ตุ๊ลุงในวัง ในรายก๋านนานาสาระสะปะสะปันจากตุ๊ลุงในวัง อู้กั๋นเรื่องของก๋านเข้าอินทขิล หรือว่าปู๋จาเสาอินทขิลไปแล้ว วันนี้ก็จะอู้เถิงเรื่องของก๋านตี้เปิ้นเลี้ยงดง หรืออะหยังก็เลี้ยงปู่แซะย่าแซะ นี่ ตี้ญาติโยมศรัทธาเฮาได้เกยได้ยินเปิ้น ตี้เปิ้นทำกั๋นตี้เนี่ย อะหยังก็เปิ้นฮ้องอะหยังเนี่ย แม่เหียะใน เปิ้นจะมีก๋านอันเลี้ยงเป๋นประจ๋ำปี๋ แต่ 2 ปี๋มานี้เปิ้นก็ทำเป๋นก๋านภายใน ทำเป๋นก๋านภายใน เพราะก็อย่างตี้บอกไป ป้องกั๋นโรคระบาด แต่พิธีเปิ้นก็มีอยู่ แต่บ่ได้เปิดหื้อใผเข้าผ่อเข้าร่วมเหมือนอย่างกู้เตื้อ วันนี้ก็เลยจะเอาเรื่องราวต๋ำนานและความเจื้อของปู่แซะย่าแซะ หรือป้อแซะแม่แซะ ถ้าอู้ภาษาตี้มาปัจจุบันนี้ มาอู้มาจ๋าหื้อญาติโยมตังหลาย บางท่านก็อาจจะฮู้จะทราบ บางท่านก็ยังบ่ฮู้นะ ตี้ฮู้ก็ฮู้แซมขึ้นไปแหม อันตี้ยังบ่ฮู้ก็จะได้ฮู้ต๋ามเวลาเน่อ ต๋ามก๋าลเวลาก็จะได้อู้ได้จ๋าไป เวลาก็รวดเร็วเว้ยฮะ โดยเฉพาะตางคลื่น 96 ก็จะหมดเวลาละ ต๋อนนี้ 5 โมง 21 นาทีละ ก็จะฟังตึกไหนก็ตึกหั้นเน่อ ของตาง 96 เฮา ถ้าหากว่าอันนี้ก็ลองตวยไปตางหมุนไปตาง 104 หรือไปตาง CM 77 ก็ได้เน่อ ญาติโยมตังหลาย ต๋ำนานเจียงใหม่ของเฮา อันนี้ตางหลายๆ สถาบันเปิ้นก็ได้ขีดได้เขียนบันทึกไว้ ความเป๋นมาของก๋านเลี้ยงดง หรือเลี้ยงผีปู่แซะย่าแซะ ซึ่งเปิ้นได้กล่าวไว้ว่า ในอดีตบ้านเมืองเฮาตี้อยู่เนี่ย แถวแถวตะวาเนี่ย ตี้ตุ๊ลุงได้อู้เถิงเรื่องของเสาอินทขิลก็เกี่ยวกับปี้น้องจาวลัวะ อันนี้ก็เหมือนเดียวกั๋น ในถิ่นฐานย่านเมืองเจียงใหม่เฮานี่เมื่อก่อนจะเป๋นลัวะเป๋นนัก ในอดีตบ้านเมืองเป๋นของจาวลัวะ เปิ้นฮ้องว่าบูรพนคร ตั้งอยู่ระหว่างแม่น้ำปิง และก็ดอยอ้อยจ๊าง อุชคีรี อยู่มาวันนึ่ง จาวเมืองได้ฮับความเดือดฮ้อนจากยักษ์ป้อแม่ลูกสามต๋นตวยกั๋น ยักษ์ป้อแม่ลูก ตี้มาจับมายับจาวบ้านจาวเมืองไปกิ๋นตึงวันตึงวัน จ๋นจาวบ้านจาวเมืองก็ต้องปากั๋นอพยพหลบหนีไปอยู่ตี้อื่น กล่าวเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็ทรงฮับฮู้โดยโพธิญาณหรือว่าญาณทิพย์ของพระองค์ ก็ได้หันความเดือดฮ้อนข ของจาวเมืองบูรพนคร พุทธองค์ก็พร้อมด้วยเหล่าพุทธสาวก จึงได้เสด็จมาประทับอยู่ตี้ดอยตางใต้เวียง ก็ได้มีจาวลัวะสี่คน มาเข้าเฝ้าด้วยความเคารพเลื่อมใส ได้ถวายอาหารตี้นำติดตั๋วมา พุทธองค์ก็ทรงอนุโมทนา แล้วก็แสดงธรรมโปรด จ๋นปี้น้องจาวลัวะตึงสี่ได้หันธรรม แล้วก็ขอบวชเป๋นพระภิกษุสงฆ์ในพระพุทธศาสนา พระพุทธองค์ก็ได้มีพุทธทำนายไว้ว่า ในอนาคตกาลภายหน้า เมืองของจาวลัวะแห่งนี้จะได้จื้อว่าเมืองชีใหม่ ต่อมาเมืองชีใหม่ก็เพี้ยนเป๋นเมืองเจียงใหม่ โดยเรียกหรือฮ้องต๋ามเหตุก๋ารณ์ตี้จาวลัวะบวชใหม่ ในอดีตกาล อดีตนะเปิ้นฮ้องตุ๊เจ้าว่าชี จากนั้นพระพุทธเจ้าก็สนทนากับพระลัวะตึงสี่รูปสี่องค์นั้น จ๋นได้ฮับฮู้เถิงความเดือดฮ้อนของจาวเมืองโดยตลอด ก็ฮับสั่งหื้อพระอานนท์ไปต๋ามยักษ์ตึงสามต๋นนั้นมาปบมาปะพุทธองค์ แล้วก็ทรงแสดงอภินิหารหื้อหันว่า หื้อหัน แล้วก็แสดงธรรมหื้อฟัง จ๋นยักษ์เกิดความเคารพเลื่อมใส ยักษ์ตึงสามจึงได้สมาทานศีลห้า ฮับเอาศีลจากพระพุทธเจ้าด้วยความปีติ ต่อมายักษ์นึกขึ้นได้ว่า โอ้ ตั๋วเฮานี่เป๋นยักษ์ลอ ยักษ์ อาหารของยักษ์ก็คือต้องกิ๋นเนื้อเป๋นอาหาร ก็ได้ต่อรองขอกิ๋นสัตว์หูยาวแตนมนุษย์แตนคนหั้นน่ะ ยักษ์ก็ทูลขอกิ๋นควายวันละตั๋ว พระพุทธองค์บ่อนุญาต ยักษ์ก็ได้ทูลขอกิ๋นควายเดือนละตั๋ว พระองค์ก็บ่อนุญาต บ่โป่งหื้อ ไม่อนุญาต ในตี้สุดยักษ์ก็จึงทูลขอกิ๋นควายปี๋ละตั๋ว พระพุทธองค์ก็บ่ตอบ ยักษ์ก็จึงขอกับเจ้าเมือง เจ้าเมืองตกลงหื้อกิ๋นปี๋ละตั๋ว โดยยักษ์ปู่แสะขอกิ๋นควายเผือกเขาคำ ส่วนยักษ์แย่แสะขอกิ๋นควายดำกลีบเผิ้ง ลักษณะควายเป๋นควายรุ่น ควายมอกวัยรุ่นนี่เต๊อะ น้อยก็บ่ใจ้ ใหญ่ก็บ่เชิงนะ เขาก่ำลังมอกออกจิงิ มอกเสมอหูเนี่ย กีบตี๋นสีน้ำเผิ้ง ถ้าเป๋นคนเขาก็มอกวัยรุ่น ก่ำลังจะขึ้นสู่มอกแตกบ่าวนะ ตี้ยังบ่เกยลงไถลงคราดลงดินเตื้อ หื้อนำมาชำแหละ เอาเครื่องในออก ตึงเนื้อตึงหนัง แล้วก็หัวตี้มีพร้อม คือเขาน่ะ เอาแผ่นอนไว้ตี้ก๋างลาน โดยตั้งข้อแม้ว่า ยักษ์ต้องฮักษาพระพุทธศาสนาหื้อครบ 5,000 พระวรรษา หรือ 5,000 ปี๋ ตลอดจ๋นปกปักฮักษาจาวเมืองหื้ออยู่เย็นเป๋นสุข พระพุทธเจ้าก็ได้มอบหมายหื้อยักษ์สองผัวเมีย ได้ดูแลปกปักฮักษาเฝ้าดอยคำและก็ดอยจ๊าง ส่วนลูกยักษ์หื้อได้บวชเป๋นภิกษุ ต่อมาก็ได้ลาสิกขาออกมาถือเพศเป๋นฤๅษี มีนามว่าสุเตวะฤๅษี หรือว่าสุเทพฤๅษี ส่วนดอยอ้อยจ๊าง หรือดอยเหนือ ต่อมาก็ได้จื้อว่าดอยสุเตพ ต๋ามจื้อของป้อฤๅษีสุเตพ ซึ่งป้ำเป็งบำเพ็ญพรตอยู่ตี้ถ้ำฤๅษีหลังดอยสุเตพ เปิ้นบอกว่าปัจจุบันนี้ปรากฏเป๋นฮ่อง เป๋นฮอยของบ่อน้ำ จาวบ้านฮ้องกั๋นว่าบ่อฤๅษี ญาติโยมตังหลาย ต๋ามต๋ำนานตี้ได้นำมาอู้มาจ๋ามากล่าว ก็ได้สืบทอดความเจื้อมาจวบจ๋นปัจจุบัน ต่อมา ปู่แสะย่าแสะก็ได้เสียชีวิตต๋ายลง จาวบ้านจาวเมืองก็ยังคงเกรงกลัวอิทธิฤทธิ์ และก็ต้องก๋านหื้อวิญญาณของปู่แสะย่าแสะ ได้จ้วยอภิบาล ปกปักฮักษาพระพุทธศาสนา ปกปักฮักษาคุ้มครองบ้านเมือง ไพร่ฟ้าประชาราษฎร์ หื้อได้อยู่เย็นเป๋นสุข เกิดความร่มเย็นเป๋นสุข กับวัดกับวา กับบ้านกับจอง กับพระพุทธศาสนา อาณาประชาราษฎร์ เปิ้นจึงได้จัดพิธีเซ่นสรวงเป๋นประจ๋ำกู้ปี๋ ในวันขึ้น 15 ค่ำเดือน 9 เดือน 9 เหนือ อันนี้ก็เป๋นประเพณีตี้ได้ปฏิบัติกั๋นมา ตางราชก๋านบ้านเมือง เปิ้นก็เลยฮับเอามา โดยเฉพาะตางเทศบาลแม่เหียะ ได้เป๋นเจ้าพิธีมา อันนี้ก็นำมาอู้มาจ๋าหื้อกับป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลาย ได้สดับฮับฟังกั๋น เพราะว่าใก้จะเถิงเวลาตี้เปิ้นจะอันนี้แล้วเนาะ ก็วันนี้คงจะได้เต้าอี้ก่อนเนาะ เพราะว่าปี้น้องตาง 96 ก็จะฟังกั๋นบ่ได้จบ ก็เดี๋ยววันเสาร์วันติ๊ดหน้าก็ก้อยเอามาต่อ ส่วนปี้น้องตางตี้ฟังตาง 104 ก็ฟังกั๋นต่อไป ก็เดี๋ยวจะเป๋นรายก๋านครึ่งชั่วโมงหลัง นี่คือต๋ำนานของตาง อะหยังก็ ปู่แสะย่าแสะเนาะ ตุ๊เจ้าได้นำมาเล่า มาจ๋าหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็เดี๋ยววันเสาร์หน้าจะได้นำมาต่อ หื้อญาติโยมตังหลายได้ฮู้ ได้ทราบเกี่ยวกับความเป๋นมา วันนี้ก่อนตี้ตาง 96 เฮาจะได้จากลากั๋น เหลือเวลาแถมประมาณสักหน้อย ก็เจ้าหน้าตี้เปิ้นก็คงจะเปิดสัญญาณไปจ๋นกว่าลิงก์สัญญาณจากบนดอยจะลงมาเนาะ เฮาก็จะได้จากกั๋น แล้วก็ส่วนตาง 104 อยู่ตวยกั๋นอยู่ ตอนนี้ก็เช็คสัญญาณเวลาสักกำ ใผจะอู้จะจ๋าสนทนากับตุ๊ลุงก็เข้ามาก่อนเนาะ ในช่วงเกิ่งชั่วโมงหน้านี้ โทรศัพท์เข้ามาแจ้งผลก๋านฮับฟังวันนี้เป๋นจาใด ใผฟังตี้ไหนตางใดพ่องเนาะ 0817836540 เข้ามาได้เนาะ ฟังจาก 96 สัญญาณชัดก่อ ฟังจาก 104 สัญญาณเป๋นใดพ่อง หรือ CM77 สัญญาณเป๋นจาใด คงบ่ห่างหายกั๋นก้าหา บ่ใจ้พระครูปลัดทนงจบปุ๊บปิดปั๊บ ขี้คร้านได้ยินตุ๊ลุงได้วัง โอ้ ผ่อของเปิ้นตะกี้โละๆ ของตุ๊ลุงจะมีก่อ ใผฟังอยู่ตางใดก็โทรศัพท์แจ้งเข้ามาเนาะ ก็เดี๋ยวเฮาตาง 104 ยังมีอยู่ จะได้ปะกั๋นตางใต้รายก๋านอยู่ ตอนนี้ใผฟังตาง 96 ก็โทรเข้ามา เจริญปอน แม่บุญ สาธุ ตุ๊ลุง ฟังคลื่น 104 นี่ชัดเจนดีเนี่ย ก็น่ะ ปานนี้เปิ้นมีหลายคลื่น เลือกเอา ก็ว่าอันคลื่นอันเนี้ยแน่นอน เดี๋ยวแม่ก็ว่าอันจะโทรหาตุ๊ลุง เลยกลัวตุ๊ลุงติดโควิดทางอากาศอะ เลยให้โทรอะ ถ้าติดจะไปเบิกตี้แม่บุญนั่นน่ะ สาธุเน่อ อ้าว เจริญปอน ไหว้สาครับ เจริญปอน ปอเลี้ยง 96 จ้า ดัง มาดัง 104 เนี่ย อ๋อ มันแต่ละต๋ามคลื่นต๋ามอันนี้มัน ครับ ตอนนี้มันลิงก์ โอ้ ดี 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 ต่อ 104 ไปเลย ก็น่ากะ เดี๋ยวเปิ้นหื้อปู๊น ถ้าหมดปู๊นก็อยู่ 104 ฟังกั๋นไปเน่อ ดี ดี ได้ฟังต๋ำนานของอันเนี่ย ปู่แสะย่าแสะโดย โอ้ ดีมากเลย มันยังบ่เล่า ตันจบจ้ะ ก็เดี๋ยวจะเล่าต่อแถมหน่อย สาธุเน่อ เจริญปอน เจริญปอน ฟังอยู่เจ้า ฟังอยู่จากตางใด ฟังเจ้า ฟังจากตี้ไหนตางใด ฟัง 104 เจ้า 96 ดับปิ้งแล้วเนี่ย เดี๋ยวนี้ อ๋อ เปิ้นถ้าจะอันเข้านี่ละ เพราะมันมีเวลาเกิ่งชั่วโมง 96 เจ้า สาธุ อนุโมทนาเน่อ ตาง 96 เปิ้นคงจะเริ่มสวดมนต์ละ ก็ได้ต๋ามตี้ได้แจ้งไป ต๋อนนี้ตาง 104 อยู่ไปตวยกั๋นเถิง 6 โมง ตาง CM77 อยู่ตวยกั๋นเถิง 6 โมงเน่อ อ่ะ ว่ากั๋นต่อแหมหน้อย หื้อมันจบแหมเนาะ มันค้างแหมหน้อยเดียว เรื่องของปู่แสะย่าแสะ หลังจากตี้เปิ้นฮับศีลฮับหยังกับพระผู้มีพระภาคเจ้าละ พุทธเจ้าก็ห้าม โดยอนุญาตหื้อปี๋ละตั๋วละตั๋ว อย่างตี้ได้บอกไป แต่ว่าจังหวัดเฮาตี้เจริญอันดับสองของประเทศ คือเจียงใหม่เฮาเนี่ย ก็มีเรื่องมีต๋ำนานต่างๆ ตี้ด้วยแรงของความเจื้อและความศรัทธา นั้นก็คือพิธีบวงสรวงปู่แสะย่าแสะ หรือประเพณีเลี้ยงดง พิธีกรรมตี้มีก๋านกล่าวขวัญกั๋นไปอย่างกว้างขวาง เมื่อก่อนนี้บ่มีใผฮู้ แต่หลังๆ ตั้งแต่มีก๋านสื่อสารมีหยัง ก็เลยเป๋นตี้กว้างขวางไปทั่วโลกนะ บ่ใจ้ก้าเจียงใหม่เฮา ต่างประเทศ โดยเฉพาะฝรั่งมังค่าต่างชาติเปิ้นมาผ่อ มาชม มาร่วมพิธีกั๋นหลวงหลาย ก็เป๋นตี้วิพากษ์วิจารณ์กั๋นพ่อง เถิงความสยดสยองของก๋านกิ๋นเลือด และก็เนื้อ กิ๋นจิ๊นควายสดๆ ของร่างทรง ร่างทรง เจ้าทรงปู่แสะย่าแสะเนี่ย อันนี้เปิ้นก็บอกว่า ตี้ได้บอกไปตะเกียะ เมื่อเถิงเวลาปี๋ไหนมีเตื้อง หลังจากนั้นมาจ๋นเถิงปัจจุบันนี้ ตางเทศบาลเมืองแม่เหียะ เปิ้นก็ได้จัดพิธีเปื้อฮักษาประเพณีไว้ ปัจจุบันนี้เป๋นก๋านเลี้ยงผีปู่แสะย่าแสะ จัดขึ้นเป๋นประจ๋ำกู้ปี๋ ในวันขึ้นหรือวันแฮม 14 ค่ำ วันขึ้นหรือวันแฮม 14 ค่ำ เดือน 9 เดือนหน้านี่นะ ตี้บริเวณชายป่าตางด้านตะวันออกของตำบล ด้านตะวันตกของตำบลแม่เหียะ ส่วนพิธีต่างๆ ก็คงไว้เหมือนเดิม เป๋นก๋านแสดงออกเถิงความกตัญญูกตเวทิตาธรรมต่อบรรพบุรุษ ต่อบรรพชน อันนี้ถ้าใผใค่หันใค่นี้ก็ไปผ่อ แต่ปี๋สองปี๋นี้เปิ้นคงบ่เปิดหื้อเข้าเนาะ เพราะว่าอย่างตี้ได้บอกไปตะกี้ ซึ่งพิธีกรรมต่างๆ นั้น เปิ้นจะตระเตรียมเครื่องครัวต่างๆ จ๋นครบ มีหอ มีหยัง อันนี้ถ้าใผเกยไปก็คงจะหัน ตุ๊ลุงได้ไปฮ่วมเปิ้นสองสามเตื้อละ สองสามปี๋ มีปี๋นึ่งก็ไปประกอบพิธีเจิญตุงพระบฏตวย เปิ้นจะมีพิธีบายศรีสู่ขวัญหยังต่างๆ ถ้าเสร็จพิธี โดยเฉพาะคนทรง เป๋นปู่แสะย่าแสะนี่ก็จะเป๋นป้อจายพ่อง แม่ญิงพ่อง ในระหว่างทำพิธีนี้จะหลับต๋า เพราะเจื้อว่าถ้าลืมต๋าผ่อใผขึ้น คนนั้นจะต๋าย เฮาว่าแต่ก่อนนะ เปิ้นจะหลับต๋า เจื้อว่าย่าแสะจะสามารถบันดาลหื้อฝนฟ้าตกต๋ามฤดูกาล เนี่ย เปิ้นจึงมีพิธีก็คล้ายๆ กับพิธีปู๋จาเสาอินทขิลเนี่ย ก็ถ้าย้อนไปก็คือเป๋นก๋านแสดงออกเถิงความกตัญญูกตเวทิตาธรรม อันนี้ก็นำมาเล่ามาอู้มาจ๋าหื้อกับสาธุชนญาติโยมตังหลาย ปัจจุบันนี้ เมื่อก่อนนี้เปิ้นเลี้ยงก็เลี้ยงแต๊ๆ มีร่างทรงอยู่ แต่ปัจจุบันนี้เปื้อความเป๋นสิริมังคละมงคล เปิ้นก็นิมนต์พระเจ้าพระสงฆ์ไปตวย นิมนต์พระเจ้าพระสงฆ์ไปตวย เปื้อตี้ได้เจริญพระพุทธมนต์ สืบโหราชะต๋าไปตวย อย่างตี้เปิ้นบอก เมื่อเริ่มพิธี ป้ออาจ๋ารย์ หรือคนเมืองเฮาเปิ้นฮ้องตั้งเข้า ป้ออาจ๋ารย์หรือตั้งเข้าก็คือคนตี้ประกอบพิธี จะทำพิธีอัญเจิญผีปู่แสะย่าแสะ และก่อนอื่น โดยมีใจ๋ความว่าเปิ้นจะขอเจิญผีปู่แสะย่าแสะเป๋นเก๊า คือเป๋นประธานของผีตังหลาย พร้อมตึงผีลูกหลานเสนาอำมาตย์ตังหลายตังปวงได้มาฮับเครื่องเซ่นสังเวย แล้วก็ขอหื้อผีตังหลายจ้วยกั๋นดูแล ผ่อกอยปกครองบ้านเมืองหื้ออยู่ความเป๋นสุข จากนั้นผีปู่แสะย่าแสะก็จะเข้าทรง ร่างม้าขี่หรือคนทรง ก็จะแต่งตั๋วด้วยเสื้อผ้าตี้เปิ้นจัดไว้ แล้วก็มาอวยชัยหื้อปอนต่างๆ ต่อจากนั้นผีในร่างทรงก็จะไปหยิบไปจับอาหารจากกระทงหรือว่าควัก ในปราสาทตี้เปิ้นแป๋งไว้ตึงหมดกั๋น 12 หลัง เอามากิ๋นอย่างละเล็กละน้อย พร้อมกับดื่มสุราเหล้าตี้เปิ้นจัดไว้หื้อ จากนั้นก็จะไปนั่งบนหลังควาย โยกหัวควายไปมาไปมาน่ะ พร้อมกับนำเอาจิ๊นสดหรือเนื้อสดตี้เปิ้นเอาห้อย เอาห้อยคอไว้ เคี้ยวกิ๋นไป เมื่อเคี้ยวกิ๋นจิ๊นกิ๋นหยังแล้วก็จะกิ๋นเหล้า ดื่มเหล้าเข้าไป ม้าขี่ก็จะนำเอาต้อนไม้มาแป๋งตี้ บ่เอาไม้จิ้มฟัน ปะโต้ อันบ่เละบ่เล่นเนาะ อันเปิ้นแป๋งนะ กิ๋นอิ่มหนำสำราญแล้วก็ม้าขี่ก็จะขึ้นหอ แล้วก็ไปอู้ไปจ๋าไปอำนวยอวยปอนแล้วเปิ้นก็ลา ส่วนตางพิธีกรรมตางพระพุทธศาสนา เปิ้นก็นิมนต์พระเจ้าพระสงฆ์เจริญพระพุทธมนต์ เพื่อความเป๋นสิริมงคล อันนี้ได้นำมาอู้มาจ๋าหื้อญาติโยมตังหลายเนาะ เกี่ยวกับต๋ำนานผีปู่แซะย่าแซะ อันเป๋นผีอาฮัก เจนเมือง ฮักษาดอยสุเตพ ดอยคำ ฮักษาเมืองล้านนา เมืองเจียงใหม่เฮา ก็ได้นำมาอู้มาจ๋าหื้อกับสาธุชน อี่ป้ออี่แม่เฮา ในยามค่ำยามแลงในรายก๋านนานาสาระสะปะสะปันจากตุ๊ลุงในวังในวันนี้ ก็เดี๋ยวพักยั้งสักกำเนาะ พักยั้งสักกำ คั่นรายก๋านด้วยเพลงม่วนๆ สักกำ แล้วก็เดี๋ยวก็มาอู้มาจ๋าในรายก๋านอู้จ๋าภาษาหน้าไมค์กั๋นต่อไปเนาะ ฟังเพลงเมืองๆ เฮาสักกำ ใผกิ๋นข้าวแลงกับตี๋นจ๋ำพ่องวันนี้ คั่นรายก๋านม่วนๆ คลายเครียด ก็ ท้ายรายก๋านเหลือเวลาแถมบ่เมิน วันนี้ก็ฟังเพลงไปตวยพ่อง ก็ม่วนๆ ไปตวย เยียะกิ๋นไปตวย ฟังสาระไปตวย แล้วก็ได้ฟังเพลงไปตวยเนาะ วันนี้ ใผแก๋งหยังพ่อง เข้าสู่โหมดท้ายรายก๋านแล้ววันนี้ เหลือเวลาแถมน้อยเดียว ก็โทรเข้ามาร่วมในรายก๋านเนาะ เพลงนี้มอบหื้อทุกๆ ท่านตี้เป๋น FC อันนี้ลุงใจตั๋วจริงเนาะ ไม่ใช่ลุงใจตั๋วปลอมเหมือนโบสถ์น้ำดิบ แซวเปิ้นอย่าพ่อง เปิ้นแซวกั๋นตางปู๊น เดี๋ยวเฮาก็แซวไปตางเพจพ่อง อ้าว ใผจะอู้จะจ๋ากับตุ๊ลุงหน้าใหม่เนาะ ฟังอยู่ตี้ไหนตางใด ม่วนกาบ่ม่วนกา แก๋งหยังพ่องวันนี้ อ้าว เข้ามา เพลงนี้มอบหื้อป้อเลี้ยงเนาะ จ้า เปิดเพลงเนี่ยจ้า ไหว้สาครับ ไหว้สา เออ คลายเครียดยามแลง เออ แต่ละ คือเรียนใหม่ ต้องประกาศถ้วยเดียวอะ มาอู้ปิ้นจะเปิ้นเหีย อี้เปิ้นถามจะดีต๋าป่ามไปบ่ได้กวยหูกิ๋น ถามปิ้นว่า เออ แก๋งหยัง แม่แลงนี้ แม่เลี้ยงแก๋งหยัง แม่แลงนี้แม่เลี้ยงอะหยังก็ต้มผักกาดนะครับ อ๋อ เออ ต้มผักกาดขาว ดีละ ครับ ติดไปเนาะ เออ ครับ แม่แลงนี้ สาธุ อนุโมทนาบุญฮักษาเน่อ ครับ สบายดีแล้วเนาะ มีหยังแล้วเนาะ มีหยังปกติ เต็มร้อยละ เกินร้อยละ โอ้ ดีละ ดีละ ไหว้สาครับ สาธุ สาธุ ครับ พระเจ้าสามประก๋านคุ้มครอง ครับ เจ้าวัดเจ้าวา เออ ครับ เจริญปอนเน่อ ครับ ครับ สาธุ ครับ ไหว้สา ก๋ำลังใจ๋ ขอบคุณกับป้อเลี้ยงเน่อ ได้โทรมาหื้อก๋ำลังใจ๋ ฟังเพลงไปตวย เพราะว่าม่วนดี ก็อนุโมทนา เอา สายต่อไป ใผจะอู้ตวยตุ๊ลุง เข้ามาเน่อ 0817836540 0817836540 ดักปิ้งบินบ่อยเนาะ เออ หายกั๋นไปไหนก็บ่ฮู้ เมาต๋ำน้ำพริกกะ เห็ดถอบก็ออกนักละบ่นักหมัวเนาะ วันนี้ขอบคุณแถมครั้งนึ่งเน่อ กับตางต้านผู้อำนวยก๋าน 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน แล้วก็ตางต้านผู้อำนวยก๋านสถานีบริก๋านสาธารณะ CM77 วิทยุอินเทอร์เน็ตล้านนา ก็ได้ถวายเวลา 1 ชั่วโมง วันนี้สามสถานี ต๋อนนี้ตางคลื่น 96 ก็เป๋นก๋านไหว้พระสวดมนต์จากวัดพระธาตุ ฟังอยู่ตี้ไหนตางใด กิ๋นข้าวกิ๋นน้ำกั๋นก้า กาว่าเยียะหยังก็ เหลือเวลาแถมน้อยก็จะจบ จะหมด จะเสี้ยงไปแหมวันเน่อ โทรมาร่วมรายก๋าน ต๊ายรายก๋าน กับตุ๊ลุงในวัง 0817836540 0817836540 ตะเจ๊า ตะเจ๊า ใผฮู้โทรเข้ามาร่วม ว่าจะบริจาคแล้วบ่ได้แจ้งจื้อเข้ามาเน่อ ถ้าฟังอยู่ก็แจ้งรายจื้อเข้ามาหื้อตุ๊ลุงตวย จะได้จดเอาลายหมายเอาจื้อ เปิ้นจะร่วมปิดทองพระเจ้าตวย ร่วมบูรณะพระธาตุเจ้าเจดีย์ตวย ช่วงนี้ไปไหนบ่ได้ก็ทำบุญตางออนไลน์ ต๋ามเจตนาศรัทธา สร้างบุญกุศลกั๋นไป จะได้อยู่ดีมีสุขเน่อ อย่างดักปิ้งบินบ่อย มีสักคน วันนี้เงียบเหงาไปหมด มีแค่ป้อเลี้ยงโทรเข้ามา มีก่อ มีเดี๋ยวฟังเพลงบ่ ถ้ามีจะเปิดเพลงหื้อฟังนะ อู้คนเดียวง่อม เจริญปอน ฮัลโหล เออ ว่าได้ ห้วยบ่อทองฟังอยู่นะเจ้า ห้วยบ่อทอง เจ้า เจ้า ถวายก๋ำลังใจ๋นะเจ้า เออ อี้ก่ะ โทรหากั๋นพ่อง เออ แก๋งหยังบ่าแลงนี่ ก๋วยเตี๋ยวเจ้า อ๋อ ก๋วยเตี๋ยวปั่นกะ เจ้า มันเป๋นเส้น มันกิ๋นยากปั่นเนี่ยเน่อ เจ้า สาธุ อนุโมทนาเน่อ เจ้า ไหว้สาเจ้า เจริญ ปอน เป๋นขวัญก๋ำลังใจ๋จากห้วยบ่อทอง เอา สายต่อไป เหลือเวลาแถม 6-7 นาที จะ 6 โมง ใผจะอู้จะจ๋าตวยตุ๊ลุงเข้ามา 081-783-6540 มีก่อ มีก่อโทรเข้ามาเน่อ เฮาไปฟังเพลงกั๋นดีกว่าเนาะ มีใผอู้ตุ๊ลุงก็เปิดเพลง อ่ะ ฟังเพลง พอดีกู้เตื้อเตรียมข้อมูลไว้เกิ่ง ต๋อนนี้เปิ้นอันถวายเวลาหื้อหลังรายก๋าน ก็นึกว่าจะได้อู้ กู้เตื้อหื้ออู้น้อย ก็โยมโทรมานัก เหลือเวลาน้อย วันนี้เหลือเวลานัก ไม่มีใครโทร อ่ะ ไปฟังเพลงมหาเหยิม อ่ะ มหาเหยิม มันเป๋นจาใด มหาเถิงเหยิม ฟังเพลงมหาเหยิมเนาะ ตั๋วเฮาบ่ใจ้น้อยใจ้หนาน แต่ว่าจาวบ้านฮ้องเฮาต้านมหา ตั๋วเฮาบ่จ้างเยียะจาใด ใผจะฮ้องก็ฮ้องไป เฮาบ่ขัดศรัทธา เป๋นเณรเฮาก็ตึงบ่ได้บวช เป๋นตุ๊บ่ได้เป๊กได้บวช จาวบ้านซ้ำอวดฮ้องเฮาว่ามหา ต้านมหา เยียะหยังอยู่น่ะ จะไปฮ้องอย่างอั้น เฮาบ่ใจ้มหาแต๊ อายหื้อเปิ้น เฮ้อ แล้วแป๋งอะหยังหั้นน่ะ แป๋งเตียนสะเดาะเคราะห์หื้อเขาอย่า โอ้ ผ่อยุงขบแก้มต้านมหาหั้นนะ จ้างขบแต๊ว่า ก็แต๊นะก่ะ ผ่อยุงกิ๋นเลือดก้นไปใส่นงๆ ผ่อหั้นนะ บ่แต๊ก่า ถ้าขบแต๊ ขอตบหื้อกำลอ ได้ก่ะ มา ระวังเน่อ อะลา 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 เอ้ย เปิ้นตบตั้งเมื่อเจ๊าอะ มาอะลาบ่าเดี่ยว ต้านมหา เอ้ย คนเฮาแล้วแต่ดวง อย่างกู้ข้างกู้พวง ก็แล้วแต่วาสนา เมียเฮาก็ดีใบ้ดีง่าว อาจ๋ารย์ตุ๊เจ้าว่าเข้าต๋ำหา ปากหวานอู้จ๋าม่วนงัน ปากหวานอู้จ๋าม่วนงัน เฮาจะอยู่ตวยกั๋นจ๋นเฒ่าแก่ชรา ต้านมหา ต้านมหา เมียต้านมหาเอารถไปแสลบหน้าปากซอยปู้นน่ะ หา มันจ้างแต๊ว่า แต๊บ่แต๊ เปิ้นก็ถามส่งยาปู้นละ หา แล้วมันเป๋นอย่างใดพ่องไอ้อีก ก็ยังบ่ไปผ่อคนเดียว สาหัสพ่องเน่อ กระตือรือร้นพ่องก่าต้านมหา เออ ยินดีเน่อไอ้อีก ยินดีนักๆ เน่อ เฮ้ย ต้านมหาเหยิม และแล้วมีข่าวฮ้ายมาบอก เฮาตึงกึ๊ดบ่ออกเรื่องจะแก้ปัญหา เมียเฮาเอารถแฉลบตี้ปากซอย จาวบ้านเขาไปกอยแล้วเอาส่งโฮงยา เขามาบอกหื้อแถมตะกี้ เขามาบอกหื้อเฮาตะกี้ ว่าบ่าเดี่ยวนี้เมียอ้ายต๋ายแล้วนา ต้านมหา ต้านมหา เมียต้านมหาบ่มีแล้วเน่อ มันหายไปไหน ก็จะหายไปไหน ไปต๋ายตี้โฮงยาปู๊นน่ะ บ่าเดี่ยวนี้เขาก่ำลังทำเรื่องจะเอาศพปิ๊กบ้านนี่ อย่างอั้น มันจั้งต๋ายแต๊หวา ฟังหูไว้หูเด้อ เมียต๋ายตึงคน ยังปอบ่ฮ้อนอกตกใจ๋อย่างอี้ล้ำเหลือ เฮ้ย มหาเยิม มหาเยิมเน่อ แต่ตุ๊ลุงไม่เยิมเน่อ เปิ้นมาบอก ฮ่าฮ่าฮ่า อยู่หั้นน่ะ เมาก็นั่งสีเตียน มหาเยิม ก็ฟังเอาม่วน คลายเครียดคลายเหงา ยามค่ำยามแลง เยียะกิ๋นกั๋นไป กิ๋นข้าวกั๋นไป ฟังรายก๋านไปเนาะ ตะกี้เป๋นรายก๋านสาระ เรื่องราวต่างๆ ต๊ายรายก๋านก็ได้เปิดหน้าไมค์อู้จ๋ากับป้อออกแม่ออกศรัทธา สลับกับเพลงม่วนๆ เป๋นกำเมือง อนุรักษ์ฮักษาปื๊นบ้านล้านนาเฮาตวย แก้ง่อมแก้เหงาไป วันนี้ ป้อเลี้ยงไท้ติดใจ๋มหาเยิมกั๋นนี่ อ้าว เจริญปอน ไหว้สาครับ มันจะมีแต๊ไว้อี้ล้ำเหลือ เออ มันเป๋นอั้นแต๊กา อี้ ยังบ่ใค่หัวอยู่วะ เมียต๋ายบ่ใค่หัว นี่ เปิ้นปบสัจธรรมเนาะ อันนี้เปิ้นปบ เออ ม่วนแต๊ เออ อี้ล้ำเหลือ เปิ้นปบได้สัจธรรมแล้วเหรอ หา มันจะมีแต๊วา มันจะมีแต๊วา บ่แต๊ก้าวอะ มหาเยิม ตุ๊ลุงในวังบ่เยิมเน่อ เออ สาธุ อนุโมทนาเน่อ ไหว้สาครับ ไหว้สาครับ สาธุ เออ ฟังเอาม่วน ป้อเลี้ยงก็ชอบ ศรัทธานาบุญเฮาก็ม่วนเนาะ มันขนาดเมียต๋ายหา มันต๋ายแต๊วา โอ้ ถ้าอย่างอี้นี่ เปิ้นถ้าจะบ่ฮู้ฮ้อนฮู้หนาวเนาะ นั่งจิกเตียน ป้อหนาน เขาไปขึ้นเต๊าตังสี่หื้อกำ เออ กะเดียวก่อนกะเนาะ กว่ากะเดียวก่อนเนาะ กว่าจะไป โอ้ บ่ได้กิ๋นน่ะ โอ้ ถ้าเวรตานเนี่ย ถ้าจะเข้าแห้งบ่เนาะตา ป้อหนาน เอามหานี่ไปเวรตานนี่นะ ต้านมหา เขาไปเวรตานหื้อกำมอ มันถ้าจะโยกะโย เฮาก็บ่โต้ แก๋งเย็นจิต โอ้โห ก็ฟังเอาม่วนเอางันเนาะ คลายเครียดคลายเหงา ยามค่ำยามแลงสลับกั๋น เอา ใผจะอู้ตวยตุ๊ลุงแหมเข้ามาเน่อ เวลาเหลือแหมประมาณ 3 นาที ก็จะได้เลิกได้ลากั๋น จะ 6 โมงแล้วเนาะ พระอาทิตย์จะอัสดง เออ พระอาทิตย์จะลับเหลี่ยมเขาเหลี่ยมดอย พระสุเมธเมธร นกหนูก็จะเข้าสู่กอนนอนห้าง คนเฮาก็ปิ๊กบ้านปิ๊กจอง เพิกพัก ยกเว้นปี้น้องตี้เยียะก๋านยามค่ำยามคืน ก็จะออกบ้านออกจองไป บางต้านก็เป๋นเมื่อคืนเป๋นนกจันทร์ เมื่อวันเป๋นนกเก๊า ก็ปฏิบัติกิจของใผของมันไปเน่อ ตี้สำคัญก็คือมีสติ เฮาเป๋นจาวพุทธ ค่ำมาอาบน้ำอาบท่า กิ๋นข้าวน้ำจ้ำข้าวแลง ก่อนจะเข้านอนเน่อ จะไปลืมไหว้พระนบธรรม ไหว้กุณป้อกุณแม่ โอ้ ตุ๊ลุง มันมีหิ้งพระ เออ บ่มีหิ้งพระก็ตั้งจิตอธิษฐาน นึกเถิงพระพุทธรูป กราบลงตี้หมอน ปาลูกปาเมียป้อแม่นะสำคัญเน่อ ทำแล้วก็จวนลูกจวนหลานทำ เป๋นกิจวัตร เพราะกิจวัตรถ้าทำได้ตึงวันตึงวันนี่นะ ป๊นจากภัยไก๋จากเวร เตวดา เตบุตรเตวดาฮักษาเน่อ ลองปฏิบัติเอา บางต้านบางคน เอ๊ะ นอนเบิดกับฝันนั้น เบิดกับฝันนี้ บางต้านมีกะอันนั้นอันนี้มา ลองไหว้พระสวดมนต์แผ่เมตต๋าเน่อ อธิษฐานจิตไป บ่นักบ่หนา เริ่มแรกสัก 3 นาที 5 นาที เฮาเป๋นป้อเป๋นแม่ เฮาทำนำไป ลูกเต้าก็จะตวยไป เหมือนเข้า เหมือนเข้าก็จะติด เป๋นนิสัย วันใดบ่ได้ไหว้พระมันจะบ่ม่วน ดังนั้นก็ฝากไว้เน่อกับอี่ป้ออี่แม่เฮา โดยเฉพาะลูกหลานตันเต้า เยาวชนคนหนุ่มคนก่ำก็เหมือนกั๋น บ่ใจ้ว่า โอ้ เจ็บเป๋นเย็นอุ่นมา ไปถามเจ้าเข้าทรง เปิ้นบอกหื้อหยังเยียะหมด ไปสืบจะต๋า ไปหั้นไปนี่ เออ อันนั้นมันล้ำคุ้มไปละ บางพ่องมาบวชนี่ อันนี้เรื่องจริง มาบวช บวชหน้าไฟพ่อง อย่างเนี้ย เดี๋ยวก่อนจะบวช จะหื้อไหว้พระเน่อ กราบพระแล้วก็ไหว้พระ อะระหังสัมมาสัมพุทโธภะคะวา ว่าบ่ได้อะ โอ้ ต๋าย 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 เนี่ย บ่ไหว้พระ บ่สวดมนต์ บางทีเพลงนี่ฮ้องจะได้บ่เตื้อ เต้นเต้นยนยน ผ่ออย่างเปิ้นผ่อเอาในข่าวนั่นอย่างฮะ เต้นเต้นยนยน ผ่อเหมือนเปรตขอส่วนบุญน่ะ นะ ก็เดี๋ยวก็กิ๋นเหล้าเมายากั๋นไป สวนเสเฮฮา เอารถไปลง เอารถไปแฉลบอย่างเนี้ย อย่างเพลงปี้หนาน มหาเหยิมมันเนี่ย หา มันจั่งแต๊กา เนี่ย นะ เปียกแต๊กาลงไปปู้นล่ะ เพราะนั้นก็จะไปลืม เฮาเป๋นชาวพุทธ ไหว้คุณป้อคุณแม่ ไปพักไปแฮมตี้ไหนก็ไหว้ นั่นแหละ สิ่งศักดิ์สิทธิ์ เปิ้นจะได้ปกปักฮักษาเฮาเน่อ ดังนั้นวันนี้ก็ปอควรแก่เวลา ขอนำรายการจากป้อออกแม่ออกศรัทธานาบุญเฮาไปก่อนเนาะ ปะกั๋นใหม่วันเสาร์วันติ๊ดหน้า ส่วนญาติโยมตี้ฟังตาง 104 ตาง CM 77 ก็ปะกั๋นเป๋นประจ๋ำกู้เจ๊าเน่อ 6 โมงเถิง 7 โมงเจ๊า วันนี้ขอคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ได้อภิบาลปกห่ม ปกปักฮักษา ปกป้องคุ้มครอง ญาติโยมศรัทธาทุกท่าน หื้อได้อยู่เย็นเป๋นสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จ๋ำบ่ได้แล้วเนี่ย